ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้มอบถวายเวลาและลิงก์สัญญาณเสียงธรรมะออกอากาศหื้อญาติโยมตังหลายได้สดับตับฟังกั๋นอยู่ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตางเฟซบุ๊กเฟซไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กเฟซไลฟ์ของ 104 ธรรมะคลายเครียด ขณะนี้ก็เจริญปอนต้อนรับคุณโยมสุปราณี รูมา คุณโยมนวลสิริ หินเขียว โยมปี้หมอมัทนา อำพันธ์ ก็ก่ำลังเข้ามาติดต๋ามฮับชมตางเฟซบุ๊กเฟซไลฟ์อยู่ในเวลานี้ เข้ามาแล้วก็เจริญปอนเน่อ เมตต๋าได้กดแชร์ กดไลก์ ส่งสัญญาณเสียงธรรมะหื้อกับกลุ่มในเปื้อนในกลุ่มเฮาได้สดับฮับฟังเสียงธรรมะกั๋นตวยเน่อ กราบไหว้สาเจ้าหลวงป้อ ขออนุโมทนาเจริญปอนกับปี้หมอเน่อ ขอหื้อปฏิบัติหน้าตี้โดยความราบรื่นเรียบร้อย ห่างไกลไร้โรคาเน่อปี้หมอเน่อ แล้วก็ญาติโยมเฮาตังหลายตวย เวลาขณะนี้ก็หมอก ก็ต้องขอสุมาเน่อ ตางเฟซบุ๊กมันจะบ่ค่อยเสถียร มันจะเด้งๆ ไปเป๋นกำเป๋นกำ ก็เดี๋ยวก็คงจะเข้าสู่ปกติ ตะคืนฝนตกเนาะ ตะวาก็ตก ตะวาช่วงบ่ายๆ ฝนจะตกลง ก็คงจะทั่ว เจียงใหม่ ละปูน สร้างความจุ่มเย็นมาพ่อง แล้วก็ชะล้างหมอกควันไปตวย ขอเมตต๋าเตปาอาฮักเน่อ ได้ล้างโรคภัยไข้เจ็บ ได้ล้างโรคระบาดไป หื้อมันหมดมันเสี้ยงเวยๆ เอ็นดูจาวบ้านจาวจอง เป๋นโรคบาดผวา เป๋นโรควิตก เป๋นโรคจิตตกกั๋นไปหมด บ่เจ้ากาศรัทธา พระสงฆ์องค์ข้าเจ้าเฮาก็ จะว่าบ่กั๋วก็กั๋วอยู่นะ เพราะว่ามันเป๋นโรคระบาดตี้เริ่มจะรุนแรง แล้วก็รวดเร็ว บางเตื้อก็บ่ตันได้หันอาก๋าน อย่างตี้เฮาติดต๋ามข่าวสารนั่น ระบาดกั๋นอย่างรวดเร็ว ก็พยายามป้องกั๋นตั๋วกั๋นหื้อดี ออกบ้านออกจอง ไปไหนก็หื้อใส่หน้ากาก ล้างเจลล้างมือพกไปตวย บ่าเดี่ยวนี้มันมีขวดน้อยติดตั๋ว ของอาตมาของตุ๊ลุงก็ต้องเอาพกไปตวย สุมาเต๊อะ เวลาไปหั้นไปนี่ เข้าห้องน้ำห้องท่าก็ต้องฉีดตลอด ก็ต้องป้องกั๋นไว้ก่อน อันนี้ก็ฝากไว้กับญาติโยมศรัทธาเฮาตวยเนาะ แล้วก็อินดูบุคลากรตางก๋านแพทย์ อย่างคุณหมอตังหลาย อย่างปี้หมอมัทนานี่ก็ปฏิบัติหน้าตี้ อย่างหันในเฟซของเปิ้น บางเตื้อก็ต้องไปตรวจคัดกรอง ไปตรวจหั้นตรวจนี่ เปลี่ยนเวรกั๋น แทบจะบ่มีเวลาในช่วงนี้ เพราะนั้นก็ส่งแรงใจ๋เป๋นก๋ำลังใจ๋หื้อกับบุคลากรตางก๋านแพทย์ตวย ตลอดจ๋นเปิ้นตี้เปิ้นติดเปิ้นเป๋น ก็ขอหื้อเปิ้นหายโวยๆ จะไปซ้ำเติมกั๋นเนาะ เวลานี้บ่ใจ้เป๋นช่วงซ้ำเติมกั๋นละ เพราะเฮาบ่ฮู้ บางคนเปิ้นก็บ่ใจ้หาไปตี้ไหน แต่เฮาบ่ฮู้ว่ามันจะมาจากตางใด ทั้งสี่ทิศ สามารถตี้จะติดต่อกั๋นได้ตลอด ยิ่งอยู่วัดอยู่วาก็ลองสังเกตผ่อเต๊อะ ตุ๊เจ้าก็จุดเสี่ยงสูงเหมือนกั๋น เสี่ยงจาใด เวลาเปิ้นมา เปิ้นมาตานขันข้าว มาทำบุญ มาหยังกาอะ เฮาจะปฏิเสธก็บ่ได้ จะปิดวัดปิดวาเน่อ ก็ศรัทธาก็จะไร้ตี้เปิ้งตางจิตตางใจ๋ ก็ต้องหาวิธีป้องกั๋นกั๋นไป และในช่วงนี้ก็ต้องขอสุมาอภัยกับญาติโยมตังหลาย หลายตี้หลายแห่ง ได้อังคาสราธนานิมนต์อาตมาภาพ นิมนต์ตุ๊ลุงไปเตสน์ ก็ต้องขอสุมา ช่วงนี้ของดภารกิจก๋านเตสน์ต่างๆ ก่อนเน่อ บ่ใจ้ว่าฮักเบี้ยเยี่ยมแคมนะ ทุกตี้บ่ได้ไป ของดก่อน เจริญปอนเน่อ คุณโยมแม่จันเพ็ญ คำโพธา อรุณสวัสดิ์ยามเจ๊า นะ คุณแม่กับลูกเจ๊าเนาะ ไหว้พระสวดมนต์ บำเพ็ญ ปฏิบัติกิจต่างๆ ถวายก๋านต้อนรับหลวงป้อต้านพระครูสถิตเจติยารักษ์ วัดเจดีย์แม่ครัว ต้านเจ้าก็ติดต๋ามตลอด สุมาอภัยเน่อ ช่วงนี้อาจจะอาแฮมเจือหน่อย ก็สภาพอากาศ ตั้งแต่ก็เย็น แต่ก็ฮ้อน แต่ก็ฝนตกเนี่ย มันสะปะสะปันเน่อ ประเดประดัง ต้องระมัดระวังป้องกั๋นหลายๆ สิ่งหลายๆ อย่างตวย ดังนั้นด้วยความเป๋นห่วงจากตางรายก๋าน ก็ขอเป๋นก๋ำลังใจ๋หื้อกับทุกท่านตวย ต่างก็ต้องเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ในช่วงนี้เฮาจะฝ่าฟันไปตวยกั๋นเน่อ ญาติโยมว่าตุ๊ลุงจะไปละเน่อหน้ากาก แต่ว่าก๋านจัดรายก๋าน ต๋อนนี้ตุ๊ลุงอยู่ในห้องคนเดียว ในห้องส่งส่วนตั๋ว ส่วนตั๋ว ส่วนตั๋ว ไม่มีใครได้เข้ามา อยู่ในห้อง ห้องทำงาน ห้องส่วนตั๋ว ก็บ่ได้ใส่หน้ากาก แต่ถ้าออกไปนี่ต้องใส่ เจริญปอนต้อนรับต้านนายก ต๋อนนี้ฮ้องได้เต๋มปากแล้วเน่อ ต้านนายกเจริญ คำยามา นายกเทศมนตรีตำบลสันผักหวาน เปิ้นประกาศรับรองไปเรียบร้อย เป๋นนายกเต็มร้อยเกินร้อย และก็พร้อมตี้จะบริการทำงานเปื้อจาวบ้านเปื้อสังคมแล้วเน่อ ก็ขอแสดงความยินดีกับต้านนายกเจริญ คำยามาตวยเน่อ หลายๆ ต้านตี้เปิ้นประกาศรับรองไป และก็ยังจะประกาศต่อๆ ไปแหม ก็จะได้เข้าบริหารราชการบ้านเมือง พัฒนาตำบลเฮาต่อไป วันนี้ก็มาฟังกั๋นต่อเนาะ ในเรื่องของจันตะกุมารจาดก ได้เตสนาจบไปละสองผูก ผูกเดี๋ยวนี้จะขึ้นผูกตี้สาม ซึ่งจันตะกุมารจาดกนี้ก็เป๋นพระจาติตี้เจ็ดขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮา ตี้บำเพ็ญบารมีธรรม ในต๋อนตี้แล้วก็มาเถิงตี้ป้อพญาบุพพวดี ป้อพญาวัสสวดีแห่งเมืองบุพพวดี ได้แต่งตั้งหื้อจันตะกุมาร ขึ้นมาเป๋น ทำหน้าตี้ ถ้าภาษาบ้านเฮาก็คือเป๋นผู้พิพากษา แตนกันทหารพราหมณ์ปุโรหิต ตี้ตัดสินความต่างๆ โดยความลำเอียง โดยความมีอคติ หันแก่อามิสสินจ้าง ใผร่ำใผรวยก็สามารถตี้จะหลุดป๊นจากข้อหาคดีต่างๆ ใผตุ๊กข์ใผยากก็จะต้องโดน เพราะบ่มีสินจ้างหยังหื้อเปิ้น สร้างความเดือดร้อนไป จ๋นกระทั่งพระราชาก็คือป้อพญาวัสสวดีปลด แล้วก็แต่งตั้งหื้อ จันตกุมารขึ้นมาบริหาร เป๋นผู้ตัดสินคดีความต่างๆ ในเมืองบุพาวดีแตนกันดหารพราหมณ์ สร้างความเคียดแค้นหื้อกับกันดหารพราหมณ์เป๋นอย่างยิ่ง ก็หาช่องทางหาวิธีตี้จะกำจัดกับจันตกุมาร อันเนี้ยมันมีมาแต่ไท้แต่เดิมญาติโยมตังหลาย ความโกธะ ความโขด ความผูกอาฆาตพยาบาทกั๋นนั้น มีไปทั่วหัวระแหง แล้วก็มีมาแต่เมิน ตราบใดตี้เฮาบ่ขัดเกลา ตี้เฮาบ่ปลงบ่ปล่อยบ่วาง ยึดมั่นถือมั่นยึดติดในสิ่งเหล่านี้ ก็จะนำปาซึ่งความเศร้าเหงาหมองมาสู่ทั้งตั๋วเก่าและสังคม แล้วก็ประกอบกับเต้าเมืองวสวดี ในต๋อนนี้ก็ได้นิมิตหรือว่าฝันหัน บรรทมเมื่อคืนมากับฝันหันว่าได้ขึ้นไปปู๊นบนสรวงสวรรค์จั๊นฟ้า มีผาสาทแก้ววิมานคำเรียงรายกั๋นสวยสดงดงาม มีสาวสวรรค์จั๊นฟ้ามาแวดหน้าแวดหลัง เคลิ้มจ๋นกระทั่งตื่นจากบรรทม คือสะดุ้งตื่น ก็ยังเคลิบเคลิ้มอยู่ ในก๋านตี้ได้ไปฝันไปหันสรวงสวรรค์จั๊นฟ้า ติดใจ๋ใค่ไป จะเยียะจาใด จะมีวิธีใด ตะวานี้ก่ำลังเตสน์มาเถิงตี้นี่ พญาเจ้าเมืองวสวดีก็คงจะนำเรื่องเนี้ยมาปรึกษาหารือ แล้วเหตุก๋ารณ์จักเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนา ปื๊นเมืองเหนือ เรื่องจันตกุมารชาดก ว่าเรื่องราวหลังจากตี้ป้อพญาวสวดี ได้นิมิตได้ฝัน แล้วก็จะเอากำฝันนั้นมาเล่า แล้วเหตุก๋ารณ์จะเป๋นจาใด เจิญติดต๋ามฮับฟังกั๋นในผูกถ้วนตี้ 3 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส เอกราชาเตตะอัง เอกราชาตะเตวาสุปิณณัง ทิสวาปะปุจฉิตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ประสงค์ อาจิณจงใค่รอด เวียงแก้วยอดเดรปาน จึ่งได้ปากั๋นหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดฮักษา ปากั๋นพร้อมหน้าอยู่ท่าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า อาโส เอกราชา ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ โส เอกราชา ส่วนว่าพญาเอกราชเจ้าผาสาทบุพวดีกั๋นไว้ติง เสี้ยงขอดก็สุดยอดความฝัน เจ้าหอจันทร์สะดุ้งตื่น ปิ้นปิ๊กฟื้นอินทรีย์ สติมีอยู่ไกล จ๋ำจื้อได้จุอันอัน ดังได้หันต่อหน้า บ่หลับกว่าหายหน หลับต๋าต๋นสันผ่อ ก็หันแต่นางหน่อเตวธิดา มีใจ๋เววาใฝ่คองใคร่ไปเกิดห้องกงสวรรค์ เจ้าหอจันทร์ธิราชก็กึ๊ดขวาดคะนิงใน ว่าบุญอันใดนั้นเล่าจักเป๋นเก๊ากองบุญ อันจักหนุนส่งตุ้มจากห้องลุ่มเมืองคน หื้อได้ปาเอาต๋นไปเกิดบนฟากฟ้าโขงแหล่งลาลับตาวติงสา มีเตวธิดาหลายแหล่วังแวดแห่เป๋นปริวาร เต๊าผู้บานยศใหญ่คะนิงไขว้ไปมา พิจารณาสรรส่อง ผับไขว้ห้องเวียงใจ๋ว่า บ่มีใผแต๊เล่าจักเต้าปโรหิตาเฒ่า กันดหาละพราหมณ์เฮาควรไปถามถ้วนที หื้อมันจี้ต๋ามธรรม กันมันไขกำกล่าวอู้ หื้อเฮาได้ฮู้สันใด จักก็จักเร็วไวแต่งสร้างต๋าม มันอ้างไขปัน หื้อได้เร็วปันไปเกิดในจั๊นฟ้าเลิศดังใจ๋ เจ้าจอมไตรเอกราชก็ลุกจากอาสน์จองนอนใจ๋ ยังอาวรณ์ผัดแผ่ กึ๊ดเถิงแต่ความฝันก็มีหั้นแลนา กันกันดหาละพราหมณ์มาฮอดเต๊า เจ้ายอดเอกราชาก็เสด็จลีลาย้ายบาทไปนั่งเหนืออาสน์เจียงคาน คือปันลังก๋านแต้นแก้ว อันเลิศแล้วเรืองไร้ อันเสนาในแต่งไว้ในห้องใหญ่โรงกั๋น ยามนั้นพราหมณ์อธรรมบาปเศร้า คือปโรหิตเฒ่ากันดหาละพราหมณ์ หันคนหลายหลามมวลหมู่มาพร้อมอยู่รอรา คือเสนาอำมาตย์พราหมณจาติอาจ๋ารย์ โยธาหารยศใหญ่ขุนแควนใจ๊ต่างต๋า ต่างก็มายอมือสากราบไหว้ ยังต๊าวไท้ผาบปุรี หื้อแล้วฮับวจีจุผู้เต้านักดักอยู่ดาฟังก็มีหั้นแลนา ตี้นั้นกันดหาละพราหมณ์ปู่เฒ่าหันหน้าเต๊าเจ้าห่อใจ๋ บ่บานใสจื้นจอยดังตุ๊กจ่องหอยถมทอง วรรณะหมองดูหลากผ่อแล้วหากสังกา มันก็ยอมือสาขาบไหว้ถามต๊าวไท้ผาบปุรีว่า ข้าแด่พระผู้มีเจืองเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ ต๋นพระภูวะในยอดซอย ยังอยู่จื้นจ้อยจมบานสุขสำราญบ่ผ่อนเหมือนเมื่อก่อนเดิมมา หรือมีโรคาพยาธิมาต้องปาดอินทรีย์ พระมุนีเป๋นเจ้ามองหม่นเศร้าสังจา ขอคุณนากล่าวอู้หื้อผู้ข้าฮู้ต๋ามมีแด่เต๊อะนา เมื่อนั้นเจ้าปุรีเอกราชจึงไขถ้อยวาทกำงามว่า ดูรากันดหาละพราหมณ์เหย ผู้เฒ่า อันเป๋นเก๊าปโรหิตา คืนตี้แล้วมานี้ไส้ เฮาหากมาได้นิมิตฝันหัน คือบ่เกยหันแต๊โสด จึงบังเกิดโต้ษหานี้ หรือเป๋นนิมิตดีผาเสริฐ หื้อบังเกิดมงคล ใจ๋เฮาเววนไหวหวั่น ใค่ฮู้แน่มันหันไส้ ต้านจุ่งไขกล่าวแก้หื้อแจ้งแน่ต๋ามมี เจ้าปุรียศใหญ่กล่าวเสียงไขว้สุดกำ ก็หื้อพราหมณ์อธรรม ห้าวหาญขึ้นนั่งเหนืออาสนะแล้ว ไขขีญากล่าวอู้ หื้อมันได้ฮู้จุประก๋านก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าพระสัพพัญญูยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า โส เอกราชา พราหมณัง ปุจฉิตวา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายเจ้าอริยะจาตินั้นเล่า อันว่าเต้าธิราชเอกราชา ยินสังกานักแก่ใคร่ฮู้แน่ความฝัน จึงไขปันกล่าวอู้หื้อพราหมณ์ฮู้ต๋ามมี แล้วไขวาตีถามตอบเป๋นบาทข้อปริศนาว่า ดูราปโรหิตาเหย ผู้ใหญ่อันว่าคนหมายใฝ่ข้อง จักใคร่ไปเกิดแห่งห้องขงสวรรค์ ควรเรียวปันสร้างไว้ยังก๋องบุญใหญ่อันใด จึงจักสมใจ๋กึ๊ดขวาด บ่กล้ากราดวิดวาม เฮานี้ถามใคร่ฮู้ ต้านจุ่งกล่าวอู้ไขมา อันว่าปัญหานี้นา ใจ้จ๊าต๋นเจ้าฟ้าจอมไตร ควรจักไปก้มกล่าวถามพระเจ้าพุทธเจ้ายอดติโลกา กั๋นยามนั้นนาว่างเปล่าบ่มีพระเจ้าตรัสพญา ก็ควรถามพระปัจเจกพุทธาต๋นวิเศษฮู้แจ้งเหตุทรงญาณ หรือควรไปนมัสการถามเล่า เซิ่งอริยสาวกะเจ้าทรงธรรม หรือควรไปไขถามต่อ เซิ่งเจ้าหน่อโพธิญาณ คือจันทะกุมารยศใหญ่ ผู้ฮู้ใคว่สัพพะสิปปา เตียงจักจากล่าวจี้หื้อแจ้งถี่ต๋ามธรรม เจ้าหอคำเอกราช ป้อยเว้นขาดเสียไก๋ บ่ใส่ใจ๋กึ๊ดฮอด ป้อยถามคนใบ้บอดกันดาหารพราหมณ์ ผู้มีความโลภเป๋นใหญ่ ใจ๋มืดไหม้ปาลา ดั่งอุปมาแต่ก่อน เจ้นปู่หม่อนต๋ายาย ว่ามีจายคนนึ่งเล่า ลงป่าเส้าดงตาล ได้ 7 วันเป๋นขนาด ตุ๊กข์ไหม้บาดเร่รน ก่วงเมาวนปั่นบา อยู่กลางป่าเดียวดาย ซ้ำไปปะจายผู้นึ่งไส้ ลงป่าไม้เมาเฟือน ได้ 1 เดือนไขว่จอด บ่ฮู้ตางสอดผายพัน ถามยังมันถี่สั้น ว่าจักสอดดันตางใด มันบ่อาจไขกล่าวจี้หื้อเสียงตี้สังกา อุปมานี้เล่าเปียบดั่งเต้าเจ้าผู้บาน มีใจ๋ปานใฝ่ข้องใคร่ไปเกิดห้องขงสวรรค์ ป้อยบ่อาป้อยไปไขปันถามถี่ ซึ่งพราหมณ์กำกี้อาธรรม มันจักไขกำกล่าวแก่ หื้อมันเมี้ยน หื้อแม่นเตี้ยงแต๊สันใดนั้นจา โส พราหมโณ ส่วนอันว่ากันดหาละพราหมณ์บาปเศร้า ฟังเต๊าเจ้าไขปัน มีใจ๋หมั่นจื้นสู่ มำมึกอยู่ในใจ๋ว่า กิจจะอันใดนั้นไส้ เฮากึ๊ดใคว่เดิมมา บัดนี้นา ดาซ้อยจักสมใฝ่หอยคะนิงหมาย เฮาจักอุบายขาบไหว้หื้อต๊าวไท้ผาบปารา ได้ฆ่ายังบุตต๋าหนุ่มเนา คือว่าเจ้าจันทกุมาร ตังหน่อผู้บ้านจุผู้ หื้อมูบหมู่เมื่อมอนกั๋น สายผู้ถอนเจ้าจ๊าง บ่เหลือหล่อค้างคนใด เจ้าหอใจ๋ยศใหญ่ เตี้ยงหื้อเฮาได้ต่างต๋า พิจารณาถ้อยวาด ตัดเสี้ยงขาดคดีความ เฮาจักมีลาภหลายบ่ผ่อน เหมือนเมื่อก่อนปางหลัง พราหมณ์ต๋าปังถ้อยไร้ จึงยกมือไหว้ทูลสา ว่าข้าแด่มหาราชเจ้า ปัญหานี้เล่า บังใบ้บ่ควรใค่กล่าวอู้ ต่อหน้าหมู่เจ้าคนหลาย ขอพระบุญผายปิ่นเกล้า เสด็จเข้าไปใน ข้าจักไขกล่าวแก้ หื้อแจ้งแน่ต๋ามมี เจ้าปุรีธิราช ฟังพราหมณ์ห้าวหาญทูลสา บ่พิจารณาถี่สั้น หื้อแน่มั่นต๋ามธรรม ก็รีบฟั่งนำพราหมณ์เฒ่า เสด็จเข้าไปใน ก็มีหั้นแลนา อันว่าพราหมณ์ถ้อยไร้ ก็มาแสร้งขาบไหว้ทูลสา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ กันมีใจ๋ใคร่ใฝ่ข้องใคร่ไปเกิดห้องโขงสวรรค์ จุ่งปู๋จายันวิเศษ ต๋ามสัตรเพศเดิมมา ตัดสิเนหาใฝ่หอยในลูกใหญ่น้อยญิงจาย ฆ่าสัตว์หลายนักโสด อันบ่มีโต้ษในต๋น จึงเป๋นกุศลล้ำเลิศ ปาไปเกิดเมืองสวรรค์ เจ้าหอจันทิราชได้สละขาดตานไป ยังปัจจัยข้าวน้ำวัตถุพร่ำเงินคำ ตังแร่รำแผ่นผ้า หื้อแก่คนกำพร้าอนาถา คนชราแก่เฒ่า บ่แม่นแต๊ตางบุญ บ่แม่นตางหนุนส่งอยู่ ขึ้นไปสู่สวรรค์ มีแต่ก๋านปู๋จายันนี้เล่า หากเป๋นเก๊ากุศล จักปาต๋นต้านเต้าไปเกิดดาวตาวติงสา มีเตวะธิตาหลายแหล่ หวังแวดแห่เป๋นปริวาร สุขสำราญจื้นจ่อย สมใฝ่หอยบ่สงสัย เจ้าหอใจ๋ธิราชฟังโอกาสทูลสา แห่งปโรหิตาผู้เฒ่า ตั้งแต่เก๊าเถิงป๋าย มีใจ๋ผายจมจื้นปีติตื่นเจยบาน ก็มีราชโองก๋านถามถี่ว่าต๋ามตี้ต้านจี้ ไขปันว่าปู๋จายันวิเศษต๋ามสัตรเพศเดิมมา เยียะสันใดจะไปแจ้ง ต้านจุ่งกล่าวแจ้งต๋ามราย อันว่าสัตว์หลายนักโสด อันมีโต้ษติดต๋น เป๋นกุศลผาเสริฐ ปาไปเกิดเมืองสวรรค์ ต้านจุ่งไขปันกล่าวจี๊ หื้อแจ้งถี่ต๋ามรายว่า สัตว์ตังหลายนั้นไส้ คือสัตว์น้อยใหญ่ได้จา เฮาจักเร่งด่าแต่งสร้างต๋ามตี้ต้านกล่าวอ้าง ไขปันพราหมณ์อธรรม ถ้อยไรก็ขาบไหว้ทูลสา หื้อเจ้าป้อพญาได้ฮู้ว่า ข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าปุรี เป๋นเต้ามีบอกจี๊ บ่มีตี้สังกา คือเอาสัตว์นานาน้อยใหญ่มามัดไว้จ๋อมกั๋น แล้วเอาดาบฟันฝักฟาด หื้อคอขาดตกไป หื้อเลือดไหลตกใส่เต๋มขุมใหญ่ดีงาม จิ่งจอบต๋ามแบบบ่าเอา จารีตเก่าเดิมมา อันว่าสัตว์นานานั้นไส้ คือหากได้ราชบุตรี ตังราชเตวีน้อยนาถ และโอรสราชบุตรา กะณะนาถ้วนถี่อย่างละสี่ เป๋นหมายงัวอุสุภราชหลายงามอาจ ม้าเกี้ยวราชอาชาไนย จัดนับไปถ้วนถี่อย่างละสี่เป๋นตรา ตังคนเงินหนาหนุ่มเฒ่า คือว่าเจ้าเศรษฐี จ๊างตั๋วดีเลิศแล้ว คือจ๊างเผือกแก้วเตียมใจ๋ จัดนับไปถ้วนถี่ หื้อปอได้สี่เป๋นหมาย ขอพระบุญภายเจ้าฟ้า อย่าได้จ๊านานไป จุ่งหื้อคนในปวกน้อย อันใจ๋ถ่อยปาลา ยับสัตว์นานาน้อยใหญ่ ดังข้าได้ไขปัน มาเร็วปันตันบาท อย่าหื้อได้ขาดอันใด ข้าจักเร็วไวแต่งสร้างต๋ามเต้าอังคะนิงหมาย ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา จันตกุมารจาดก ผูกถ้วนตี้ 3 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็ฟังธรรมเตสนาจันตกุมารจาดก จบไปต๋อนนึ่งของผูกตี้ 3 ก็เนื่องจากเวลามีน้อย เพื่อจะไว้เวลาสรุปเรื่องราวหื้อญาติโยมตังหลาย ขอถวายก๋านต้อนฮับต้านเจ้า อาจ๋ารย์พระครูปลัดวิมลวัฒน์เน่อ ครูบาอาจ๋ารย์ เจ้าอาวาสวัดพวกจ๊าง ได้เข้ามาติดต๋ามฮับชมฮับฟัง แล้วก็มีคุณโยมสุนทร พี่หนานสุนทร ก็เจริญปอนเน่อ ยามเจ๊าวันนี้ โอ้ ตึงครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร บางวัดเปิ้นก็เปิดออกเสียงต๋ามสาย ออกเสียงต๋ามสายภายใน เสียงภายในวัดเมื่อเจ๊า หื้อพระสงฆ์องค์เณรได้ฟังตวย ทำงานทำกิจวัตรกวาดวัดกวาดวาไปตวย ได้ฟังธรรมไปตวย เหมือนเข้าก็เป๋นก๋านฝึกพระเณรได้ฟังกัลบำก๋านเตสน์ธรรมเมืองเฮา ก็เป๋นก๋านฮักษาไปตวย แล้วก็บางเตื้อญาติโยมมาต้านหันเข้า ก็ได้ฟังเสียงธรรม เสียงตุ๊เจ้าเตสน์ธรรมตวย ก็ม่วนไปแหมแบม ได้อรรถรส แล้วก็ได้ซึมซับ อย่างพระสงฆ์องค์เณรนี่ อย่างหลวงป้อวัดลอยเคราะห์ เปิ้นจะเปิดออกลำโพงภายในวัด ตึงวัน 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 แล้วก็บอกพระเณรฟังไปตวย แนวก๋านเตสน์จะได้ ก็บ่ใจ้ว่าเตสน์เก่งเนาะ แต่ว่าพอเป๋นแนว เปิ้นก็ฟัง พระเณรก็ฟังไป เหมือนเขาก็จะจ๋ำระบำไปตวย นี่ก็กราบขอบพระคุณหลวงป้อวัดลอยเคราะห์ตวย เปิ้นก็เปิด ก็ต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์เนาะ วัดพวกจ๊างก็ม่วนเนาะ ญาติโยมตังหลาย โอ้ พอเปิ้นลงเฟซลงหยัง เปิ้นพัฒนานำพระลูกพระลูกเณร เที่ยววัดเที่ยววา ต๋ามจอก ต๋ามจ๊อก ต๋ามแจ่ง ต๋ามมุม ทุกซอกทุกมุมเนาะ สะอาดสะอ้าน แล้วต้านเจ้าก็เป๋นผู้ตี้มีวิสัยทัศน์กว้างไก๋ มีฝีไม้ลายมือในก๋านประดับตกแต่งนักนะ ต้านอาจ๋ารย์พระครูปลัดวิมลวัฒน์ หรือตุ๊ปี้โจ เฮาฮู้จักกั๋นจื้อเล่นว่าตุ๊ปี้โจ สมณศักดิ์ก็คือต้านพระครูปลัดวิมลวัฒน์ ฐานานุกรม ฐานานุศักดิ์ ในพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี วันนี้ต้านเจ้าได้เข้ามาติดต๋าม ก็ขอถวายก๋านต้อนฮับตวย ตลอดจ๋นหลวงป้อต้านพระครูสถิต เจติยลักษณ์ วัดเจดีย์แม่ครัว ก็ต้องขอกราบขอบพระคุณตี้เข้ามาติดต๋ามฮับชมฮับฟังตวย ก็จันตกุมารจาดก ญาติโยมตังหลาย ในผูกตี้ 3 ต๋อนตี้ 1 ตี้ได้เตสน์จบลงไป ก็มาเถิงยังป้อพญาแห่งเมืองบุพบดี คือพญาวสวดี หลังจากตี้ได้แต่งตั้งจันตกุมารโอรสขึ้นมาเป๋นผู้พิพากษาแตนกันดหารพราหมณ์แล้ว สร้างความเคียดแค้นหื้อกับปู่พราหมณ์กันดหารพราหมณ์นี้เป๋นอย่างยิ่ง ก็เก็บความเคียดแค้นไว้ในจิตในใจ๋ ฝังลึกไว้ในใจ๋ หาโอกาสตี้จะตอบแตนตี้จะส้าย ประกอบกับมีอยู่คืนนึ่ง พญาวสวดีบรรทม ถ้าภาษาบ้านเฮาก็คือนอนหลับนะ ก็เกิดนิมิตเกิดฝันขึ้น ได้ขึ้นไปแอ่วบนสรวงสวรรค์จั๊นฟ้า ได้ไปหันผาสาทแก้ววิมานคำ ลายเรียงเรียงรายสวยสดงดงามวิจิตร แล้วก็มีสาวงามสาวนางฟ้า รายล้อมแวดล้อม ก็สร้างความอิ่มเอิบใจ๋ ประทับใจ๋ คลั่งไคล้ในราคะกามะ ติดฝันอยู่หั้นน่ะ บ่ใค่ตื่น จ๋นกระทั่งตื่นขึ้นมา ก็ยังนึกเถิงกำฝันต่างๆ เหล่านั้นอยู่ ติดต๋าติดใจ๋อยู่ ใค่ไปอยู่บนสรวงสวรรค์ ไปปบไปปะ โดยเฉพาะใค่ไปอยู่ตี้มีสาวงามรายเรียงแวดล้อมหน้าล้อมหลังเนี่ย เป๋นตี้ปรารถนา เอ๊ะ ตื่นมาแล้วกูจะเยียะจาใดเนาะ ถ้าภาษาบ้านเฮา กูจะเยียะจาใด กูจะได้ไปเนี่ย จะไปถามใผ เถิงพิธีก๋านไป กึ๊ดไปกึ๊ดมาในบ้านในเมืองก็คงจะมีเนี่ย ปู่พราหมณ์กันดหารพราหมณ์เนี่ย คงจะชี้แนะชี้นำวิธีก๋านต่างๆ ได้ ก็เลยฮ้องกันดหารพราหมณ์มา เข้าทางพอดี ถ้าไปถามพุทธเจ้ากา ไปถามนักปราชญ์ราชบัณฑิตกา เปิ้นก็จะตอบชี้แนะตางตี้สดใสหื้อ โดยก๋านแนะนำบุญกุศล แต่นี้เข้าทางปู่พราหมณ์ ไปถามกันดหารพราหมณ์ กันดหารพราหมณ์ได้โอกาสพอดี เออ เถิงแล้ว มาแล้ว กำเนี้ยจะเป๋นโอกาสอันเหมาะ จะก๋ำจัดหมด ตึงลูก ตึงเมีย ตึงหยังต่างๆ พอฮ้องประชุม กันดหารพราหมณ์ก็กั๋วเสนาอำมาตย์ผู้ใหญ่ตังหลายจะฮู้ความลับ เลยบอกว่าเรื่องนี้จะอู้กั๋นจ้องหน้าจ้องต๋าหลายบ่ได้ เพราะมันเป๋นเรื่องตี้ละเอียดอ่อน จะต้องอู้กั๋นสองต่อสอง จากนั้นก็ปากั๋นไปแหมห้องนึ่ง ห้องประชุมลับนะ ก็ปากั๋นไปอู้ไปจ๋า กันดหารพราหมณ์ก็เริ่มเข้าเรื่องเลย โอ้ กำต้านเจ้าอยากจะไปจานั้น ข้าบาทเจ้ามีช่องทาง มีตี้แนะนำหื้อ ต้องปฏิบัติต๋ามนี้ คือหื้อปู๋จายัน ทำพิธีกรรม โดยก๋านเอาจ๊างม้าหยังต่างๆ เนี่ย อย่างละสี่ เศรษฐี คหบดี อย่างละสี่ แล้วก็ตี้สำคัญคือต้องตัดห่วงหาอาทร นั่นก็คือเมียลูกหมู่นี้ต้องจัดก๋าน ฆ่าปู๋จายันหื้อหมด ต้านเจ้าเถิงจะได้ไปต๋ามตี้นิมิตต๋ามตี้ฝันหันนั้น ด้วยตัณหาเข้าครอบงำแล้วต๋อนนี้ คนเฮาถ้ามันอยากจะได้นะ อันใดก็สละตี้มีสละได้ ขอได้ดังใจ๋นั่นน่ะ พญาวสาวดีก็เคลิ้มไปตวยกำตี้กันดาหารพราหมณ์ได้ชี้แนะชี้นำไป ว่าหื้อเยียะจาอี้จาอี้เน่อ หื้อขุดขุมเลิก แล้วก็เอาหมู่เนี้ยมาตัดคอหื้อเลือดไหลลงจ๋นเต๋มขุมหั้นน่ะ เนี่ยจะสมใจ๋ปรารถนา จะโดนตัดคอบ่โดนตัดคอจาใด ก้อยติดต๋ามฟังในต๋อนต่อไปเน่อ ในต๋อนต่อไปว่าเรื่องราวของจันตะกุมารจาดก จักเป๋นจาใด พญาบุพพาวดีจะเจื้อต๋ามนี้ก่อ หรือใผจะมาแก้มาไขสถานก๋ารณ์ต๋ามตี้กันดาหารพราหมณ์ได้ชี้แนะชี้นำไป ก็ติดต๋ามฟังกั๋นไปเน่อ ธรรมเตสนาเรื่องนี้ ชุดนี้มีตึงหมดกั๋น 10 ผูก ต๋อนนี้ก่ำลังขึ้นผูกถ้วนตี้สามอยู่ ติดต๋ามฟังไปแล้วก็เก็บเอาก๊อนเอาเน่อ สาระแก่นสาร นำไปกึ๊ดพิจารณา ก๋านตัดสินคดีความ หรือก๋านอู้ก๋านจ๋าอย่างต่างๆ บ่ว่าจะอยู่ในต๋ำแหน่งหน้าตี้ใด ก็หื้อพยายามนำธรรมะมาใจ๊ โดยเฉพาะจะไปมีอคติ ลำเอียงเพราะฮัก ลำเอียงเพราะจัง ลำเอียงเพราะบ่ชอบกั๋นอย่างหมู่เนี้ย เอามาใจ๊บ่ได้ ยิ่งเป๋นผู้นำ ยิ่งเป๋นป้อบ้าน เป๋นป้อหัวหน้าครอบครัว เป๋นป้อต๋ำบล แม่ต๋ำบล หรือระดับสูงๆ ขึ้นไป ก็ยิ่งต้องใจ๊หลักธรรม พรหมวิหารธรรม เมตตาธรรมหมู่นี้ เอามาใจ๊ ก๋านอู้ก๋านจ๋า จะหื้อคนฮัก อย่างเปิ้นว่าน่ะ อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ แต่เฮาก็ต้องพิจารณาดูก๋านอู้ก๋านจ๋า บางเตื้อเปิ้นอู้เล่นกา อู้หยังกา บางคนก็เล่นซื่อๆ หน้าซื่อๆ บางตี้ก็อาจจะบ่ถูกใจ๋ หรือก๋านตี้เปิ้นมาปรึกษาหารือ บางเตื้อเปิ้นคับแค้นใจ๋ ตุ๊กอกตุ๊กใจ๋กับครอบกับครัว กับอะหยังต่างๆ เหล่านี้ เฮาก็ก้อยระบาย ก้อยชี้แนะชี้นำเปิ้นไป บ่ใจ้ว่าจะไปปาเปิ้นตกล่มตกจ๋มติ๊กๆ แก้กำฝันบ่ได้ ก็ โอ้ ต้องไปฆ่าลูกฆ่าเมีย ฆ่าจ๊างม้า ฆ่าเศรษฐี คหบดีก่อน คืออู้ง่ายๆ จะปราบปรามเปิ้นจ๋นหมด เพราะจิตตั๋วเก่ากึ๊ดไปเถิงปู๊นแล้วโล ถ้าบ่มีสิ่งเหล่านี้ มีใผสืบ เฮาจะได้สืบเนี่ย อันนี้คือจิตใจ๋กึ๊ดไปตางอกุศล ดังนั้นฝากไว้กับญาติโยมต้านสาธุชนตังหลายเน่อ ก็คือมีศีลธรรม มีธรรมะประจ๋ำจิตประจ๋ำใจ๋ แล้วเฮาจะอยู่ตวยกั๋นอย่างมีความสุข ฝากฝังไว้กับทุกท่านตวย วันนี้ก่อนตี้จะได้เปิดอู้จ๋าประสานหน้าไมค์ ก็ขออนุโมทนากับทุกท่านเน่อ และก็ขอกราบขอบพระคุณกับต้านผู้อำนวยก๋านทุกๆ สถานีตวยตี้ได้มอบถวายเวลาหื้อกับตางรายก๋านมรดกธรรมกำเมือง ตั้งแต่ 6 โมงป๋ายเถิง 7 โมง โดยประมาณนี้ และกราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า จุ๊ต๋นจุ๊องค์ จุ๊วัดจุ๊วาเน่อ ตี้ได้เข้ามาชมก็ดี ตี้ได้ติดต๋ามฮับฟังตางวิทยุก็ต๋าม มีหลายรูปหลายองค์ พระมหาเถระ ครูบาอาจ๋ารย์ต้านเจ้า ตี้ติดต๋ามฮับฟังตางวิทยุ อย่างต้านเจ้าหลวงป้อพระครูบาจันตรังสี หรือว่าหลวงป้อต้านพระครูประภัสจันตรังสี วัดกู่เต้า เวลาปะกั๋นเปิ้นบอก โอ้ ฟังต้านเจ้าตลอดเน่อ จ้วยกั๋นสืบสานฮักษาไว้เน่อ ธรรมกำเมืองเฮา หลวงป้อวัดจุมปูเอย นี่ หลายวัดตี้เปิ้นฟัง ปะกั๋นเปิ้นก็จะบอก ฟังพระครู ฟังตุ๊เจ้าตลอดเน่อ ญาติโยมศรัทธาก็เหมือน แต่ว่าเปิ้นบ่ได้มีเวลาได้โทรก็บ่เป๋นหยัง ฟังกั๋นไป ก็ช่วงนี้ก๋านงานต่างๆ เนาะ โควิด โควิดขี่สังขารมาไล่ขวิดหมด ยกเลิกยกเว้นกั๋นไปหมด อย่างงานพระราชทานเพลิงศพกา งานกิจก๋าน งานบุญสรงน้ำพระธาตุเจ้าอย่างหมู่นี้ ต้องยกเลิกหมด เพราะเปิ้นประกาศของ ตางราชก๋านบ้านเมืองก็ประกาศ คณะสงฆ์ก็ประกาศ เพราะฉะนั้นต๋อนนี้พระเจ้าพระสงฆ์องค์เณรเฮาก็ต้องอัตตาหิอัตตโนนาโถ ตุ๊ปี้โจ นี่ยังแควนหน่อย เปิ้นมีฝีไม้ลายมือในก๋านปรุงอาหาร ลำเตื้อหันเปิ้นลงเฟซไปดี ใค่อะหยังก็ เอามาส่งหื้อพ่องเน่อ ในฮั้วในวังนี่บ่ได้มี อันนี้อู้เล่นบ่ดาย จ้วยเหลือตั๋วเองไป เพราะออกบิณฑบาตก็ลำบาก ญาติโยมก็ลำบาก กั๋ว นี่ก็สงเคราะห์อนุเคราะห์จ้วยๆ กั๋นไป ในสถานก๋ารณ์จาอี้เน่อ ประกอบกับก๋านบุญก๋านกุศลต่างๆ ช่วงนี้ก็รอหื้อมันเข้าสู่ภาวะปกติก่อน ก็ก้อยว่ากั๋นเนาะ ช่วงนี้อดทนเป๋นก๋ำลังใจ๋ซึ่งกั๋นไปก่อน ก็อย่างตี้ตุ๊ลุงบอก งานตี้เปิ้นนิมนต์ตะวานี่ก็มีหลายรายตี้เปิ้นมานิมนต์ไปเตสน์งานศพ ก็เลยปฏิเสธไปก่อน บ่ใจ้ว่าขัดศรัทธาเน่อ ช่วงนี้ก็ต้องเซฟตั๋วเก่าตั๋วเอง ไปก๋านไปงานตี้มันหลาย คนหลาย ก็ต้องระมัดระวังตั๋วเอง จะไปโขดกั๋นเน่อ รอหื้อสภาวะก๋ารณ์มันดีขึ้นก็ว่ากั๋นไป ช่วงนี้ก็ตุ๊เจ้าวัดใผวัดมันไปก่อน เพราะบ่ฮู้ว่าหลายรูปเปิ้นอาจจะไปอยู่ แต่ของตุ๊ลุงนี่ก็ขอเซฟตั๋วเก่าก่อน เพราะเฮาต้องฮู้ตั๋ว ฮู้ตั๋วหยัง ของตุ๊ลุงหันว่าจะแลดจะแลดตุ้ยออกปอกนี่นะ มันมีหมด ไขมัน ความดัน หัวใจ๋ เบาหวาน มีหมด ซึ่งเป๋นโรคประจ๋ำตั๋วตี้มันเสี่ยง ของเปิ้นตี้เปิ้นแข็งแรงนั้นมีหยัง อันนี้ก็ฝากไว้ตวยเน่อ เอาละ ก็จะเข้าสู่โหมดท้ายรายก๋าน ในก๋านอู้จ๋าประสานหน้าไมค์ ขอขอบคุณทุกท่านเน่อตี้ร่วมโมทนาบุญในก๋านปิดทองพระธาตุเจ้า ปิดทองหลวงป้อพระเจ้าตันใจ๋ ต๋อนนี้ศาลาเริ่มมาได้ 3 วัน 4 วันละ แล้วก็เริ่มบูรณะพระธาตุเจ้าเจดีย์ ก่ำลังทาสีรองปื๊น ก็จะไปต๋ามสเต็ปสเต็ปไป ก็อันมีญาติธรรมร่วมโมทนาบุญมาตวย แล้วก็เจ้าภาพเจ้าศรัทธาเก๊า ก็คือคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ได้เป๋นเจ้าภาพเจ้าศรัทธาเก๊าตวยเน่อ ใผจะอู้จะเอ่ย หรือจะร่วมโมทนาบุญกับตุ๊ลุง เข้ามาได้เน่อ ในต๋อนนี้เหลือเวลาแถมประมาณ 5 นาที 081 783 6540 081 783 6540 ขอบคุณโยมแม่ปราณี พยาไคหพล ร่วมโมทนาบุญตวยในก๋านบูรณะพระธาตุเจ้าเจดีย์เน่อ 3,000 บาท ขอบคุณอนุโมทนาบุญกับโยมแม่จันดี วิสุทธินันท์ 2,000 บาท แม่หม่อน จันทร์คำ แสงบุญ 300 บาท โยมแม่มาลี พาโพ 300 บาท และเจ้าภาพเจ้าศรัทธาเก๊า ในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ และบูรณะพระธาตุเจ้าเจดีย์ คุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ บริจาคเป๋นเก๊าเป๋นกั๋นทั้งหมดรวมเป๋นเงิน 480,000 บาท ก็อนุโมทนาบุญตวย เจริญปอน สายแรกจากไหน เจ้า ไหว้สาเจ้าท่านพระครู จากตางใด เด็ดสะกอยแม่คือเจ้า อ๋อ ดอยสะแกง นอนสะแกง เด็ดสะกอย สาธุ ใผก่อ แม่ยอดเจ้า ทีมบุญแม่ครูเหรียญทอง อ๋อ เด็กหญิงยอดช่างขาย สาธุ อนุโมทนา เจ้า จำได้ สาธุ สาธุนะแม่เน่อ ฮะ วันนี้ไปใส่กัณฑ์ธรรมไว้แล้วเน่อเจ้า ใส่กัณฑ์ธรรมแล้วมาฮ่วมทาสีพระธาตุตวยกั๋นเน่อ เจ้า บอกแม่ครูตวย รอหื้อเงียบสักกำก่อนเนาะ สว่างก่อนเนาะ สาธุ สาธุเน่อ มาแน่ มาแน่ เจริญปอนเน่อ แม่ยอดช่างขาย สายบุญของโยมแม่ครูเหรียญทอง อ้าว เจริญปอน สายต่อไป ไหว้สาครับ ฟังอยู่เน่อ สาธุ อนุโมทนา โอ้ย ไหว้สาครูบาอาจ๋ารย์ กู้วัดกู้วาเน่อ อยู่กับวัดกับวา วัดใผวัดมัน ช่วงนี้อยู่วัดใผวัดมัน รักษาเนื้อรักษาตั๋วใผตั๋วมันเน่อ สัพพะละแมบละอย่างอยู่วัดอยู่วานะครับ ไหว้สา สาธุ สถานี กู้สถานีตี้ส่ง บารมีของต้านพระครูเน่อ จ้วยกั๋นผ่อกั๋นกอยกั๋นเน่อ ไหว้สาครับ สาธุ อนุโมทนากับป้อเลี้ยงเน่อ ไหว้สาครับ ขอบคุณอนุโมทนาป้อเลี้ยงส่ง หรือว่าโยมธนวัฒน์ ก็ได้เป๋นก๋ำลังใจ๋ครูบาอาจ๋ารย์ตวย เจริญปอน ไหว้สาต้านพระครู อันนี้ป้าแป๋เน่อ ป้าแป๋ โอ้ ป้าแป๋ บ่าเดี่ยวนี้เข้าสวนเมี่ยงกั๋นติ๊กๆ อะ บ่าเดี่ยวนี้นะ ออกจากบ้านบ่ได้ กั๋วอันโควิดว่ะ ออกบ้านบ่ได้ เข้าป่าเนาะ เข้าป่า แต่ไปเก็บเมี่ยงเก็บตอง ถ้าจะปลอดภัยหน่อยเนาะ ใส่แมส เจ้า ใส่หยังตวยเน่อ เจ้า โอ้ ไปบนดอยใส่แมสบ่ได้ เย้ย หายใจ๋บ่ออก โอ้ มันบ่ใจ้บ่า มันบ่ใจ้โควิด มันจะบ่ขึ้นดอยหรอ มันจะไปว่าหา มันขึ้นดอยไก๋ มันอิดอะ จะไปประมาท ใส่ไปก่อนนะ เจ้า ดีเด้อ เจ้า เจ้า ก็ใส่ไปนักกั๋นเนาะ สาธุ สาธุ เจ้า ป้าแป๋อยู่ปู๊น ป่าดอย เด็กหญิงศรีนวล เจริญปอน ครับ ฟังต้านอยู่เน่อ แต่แม่บ่มีเงินทำบุญกับต้านเตื้อ ไม่เป็นไร มีตั้งเงิน มีตั้งเงินใส่กัณฑ์ธรรม ดีละ วันละ 3 บาท เจ้า ก็ดีแล้ว ดีกว่าบ่ได้สักบาท เจ้า เจ้า อันนี้มีจ้ะ สาธุ อนุโมทนา เจ้า อ้าว สายต่อไป เจริญปอน จากตี้ไหนเอ่ย อ้าว เจริญปอน เจ้า กราบนมัสก๋านเจ้า จากไหน จากบ้านเกาะศพนะค่ะ อ๋อ อยู่ใก้นี่บ่ได้เนาะ เจ้า มันได้โทรบ่ได้ สายใต้ฟังจ้ะ ดีละ โมทนา โทรหากั๋นพ่องเอกาดีอะ เจ้า ได้บอกว่าฟังอยู่เนาะ ว่างๆ ก็ขึ้นมาแอ่วกั๋นเด้อ เจ้า ขึ้นไปจ้ะ สาธุ เอาไปได้ส่ง เดี๋ยวรอก่อน รอฟังสถานการณ์ก่อน สาธุเน่อ อนุโมทนา อ้าว สายสุดท้ายจากไหนเอ่ย นมัสก๋านเจ้า เจริญปอน นมัสก๋านเจ้า หนองกอกค่ะ แม่สมศรี หนองกอก แม่แตงเจ้า อ๋อ เป๋นก๋ำลังใจ๋หื้อต้านนะคะ อนุโมทนา ฟังต้านอยู่เสมอเจ้า สาธุ เปิ้นว่าเฒ่าป้อเฒ่าแม่ เปิ้นว่าบ่ใจ้โรคโควิดนะคะ เปิ้นว่าโรคหากิ๋นเมืองอี้เนาะ เฒ่าป้อเฒ่าแม่เปิ้นว่าเนาะค่ะเนาะ เจ้า สาธุ เจ้า อนุโมทนา นมัสก๋านเจ้า เจริญปอนเน่อ เอาละเนาะ หมู่อู้กั๋นมอกปอหอมปากหอมคอ เวลาหมด หมดเวลา วันนี้ 7 โมงป๋าย เลยเวลามา 1 นาทีละ ขอนำรายการจากญาติโยมศรัทธาไปก่อนเนาะ โอ้ โฆษกเสียงทอง ปี้หนานอินโสม เจ็ดสี เข้ามาฮับชมตวย โจคดีมีชัย ห่างไกลจากโควิดเน่อ อาจ๋ารย์ ป้ออาจ๋ารย์ ป้อมคานายก วันนี้เวลาหมด หมดเวลาละ เลยเวลาเปิ้นมาตวย ก็ต้องขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร ป้อออกแม่ออกศรัทธาไปก่อนเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ เจริญไปโดยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ